พระเจ้าทรงสร้างโลก ในพระคัมภีร์ปฐมกาลบทตี้ 1 ข้อตี้ 1 พระเจ้าทรงบอกว่า ในปฐมกาล พระเจ้าทรงสร้างกู้สิ่งในฟ้าสวรรค์และโลก พระเจ้าทรงสร้างกู้สิ่งตี้เฮาหัน และกู้สิ่งตี้เฮาบ่หัน อย่างเช่น แสงแดด ดวงจันทร์ ดวงดาว สัตว์ ต้นไม้ ดอกไม้ อากาศ แสงสว่าง เป็นต้น พระเจ้าก็สร้างมนุษย์ตวย เพราะจาอั้นมนุษย์กู้คนเลยมีคุณค่าในสายต๋าพระเจ้า และสำคัญสำหรับพระเจ้า ซึ่งพระเจ้าเป๋นเจ้าของจีวิตเฮา พระองค์อยากจะอวยพรจีวิตของเฮา และมีความสัมพันธ์ตี้สนิทกั๋นกับเฮา แต่จาใดเฮาบ่ประสบความสงบในชีวิต จาใดเฮากั๋วว่าจะมีอะหยังตี้บ่ดีเกิดขึ้นกับเฮา หรือกับคนตี้เฮาฮัก ถ้าพระเจ้าตี้ทรงสร้างโลกนี้ฮักเฮา จาใดเฮากั๋วผี จ๋นต้องมีเครื่องรางของขลังเพื่อป้องกั๋นเฮา พระคัมภีร์ตอบว่า เพราะความบาปของเฮา มนุษย์ทุกคนทำบาป เยียะหื้อเฮาแยกจากพระองค์เจ้าของชีวิต บ่มีใผทำต๋ามใจ๋พระเจ้าเลย บ่มีใผเลยสักคนเดียว ละอ่อนก็เยียะบาป ป้อแม่บ่ได้สอนหื้อลูกผิดหัวกั๋น แต่เขาก็ผิดหัวกั๋นอยู่ ป้อแม่บ่ได้สอนหื้ออู้ขี้จุ๊ แต่เขาก็อู้ขี้จุ๊อยู่ ถ้ามีขนมตี้ลำๆ อยู่ ละอ่อนจะลู่กั๋นเอาอันตี้ดีกว่า ตั้งแต่เป๋นละอ่อน เฮาเยียะบาปตึงในก๋านกระทำ กำอู้ และกำกึ๊ด เฮาคงจะบ่ไปฆ่าใผ แต่ว่ายังมีความเกลียดจังอยู่ในใจ๋ นี่ก็เป๋นความบาปในสายต๋าของพระเจ้า ในพระคัมภีร์โรมบทตี้ 6 ข้อ 23 บอกว่า เพราะค่าจ้างตี้ความบาปจ่ายหื้อกับเฮาคือความต๋าย ความต๋ายนี่หมายความว่า ก๋านแยกกั๋นกับพระเจ้าตลอดไป มนุษย์บ่ได้ถูกสร้างมาเปื้อจะปอใจ๋กับเงิน หรือความสุขต๋ามความต้องก๋านของตั๋วเก่า เฮาถูกสร้างมาเปื้อตี้จะปอใจ๋แต๊ๆ ในความสัมพันธ์กับพระเจ้า พระคัมภีร์บอกว่า ความต๋ายของมนุษย์บ่เป๋นก๋านจบชีวิตของเขา ร่างก๋ายของเฮาต๋าย แต่จิตวิญญาณของเฮาจะบ่ต๋าย แล้วจิตวิญญาณของเฮาจะไปไหน พระคัมภีร์บอกว่ามีสองตี้เต้าอั้น คือสวรรค์หรือนรก คนตี้ทำบาปน้อยก็จะตกนรกเหมือนกับคนตี้ทำบาปนักๆ เพราะบ่ว่าความบาปน้อยหรือนัก พระเจ้าก็ยอมฮับบ่ได้เลย ถ้าจาอั้นเฮาจะลบล้างความบาปของเฮาได้จาใดล่ะ ถ้าเสื้อผ้าเปื้อน เฮาก็ซักผ้าใส่น้ำยา ซักผ้าเยียะหื้อจุดตี้เปื้อนหายไปได้ แต่ถ้าเฮาอยากจะหื้อจุดของความบาปของเฮาหายไป เฮาจะเยียะจาใดล่ะ ถ้าไปโบสถ์และถวายสตางค์นักๆ หรือไปวัดทำบุญหมั่นๆ ก็ยังลบล้างความบาปบ่ได้เลย จากพระคัมภีร์โรมบทตี้ 5 ข้อตี้ 8 กล่าวว่า แต่พระเจ้าได้แสดงความฮักต่อเฮา โดยยอมส่งพระคริสต์มาต๋ายเพื่อเฮา ทั้งๆ ตี้เฮายังเป๋นคนบาปอยู่ พระเยซูทรงเกิดมาเป๋นมนุษย์ แล้วต๋ายบนไม้กางเขน เปื้อตี้จะลบล้างทุกความบาปตี้เฮาเยียะ และยกโต้ษหื้อเฮา เลือดของพระเยซูตี้ไหลลงบนไม้กางเขน เยียะหื้อเฮาสะอาด ป๊นทุกความบาปของเฮา พระคัมภีร์ในยอห์นบทตี้ 3 ข้อ 16 บอกว่า เพราะว่าพระเจ้าฮักผูกพันกับมนุษย์ในโลกนี้นัก จ๋นถึงขนาดยอมสละพระบุตรเพียงองค์เดียวของพระองค์ เพื่อว่าทุกคนตี้ไว้วางใจ๋ในพระบุตรนั้นจะบ่พินาศ แต่จะมีจีวิตกับพระเจ้าตลอดไป นี่เป๋นพระสัญญาของพระองค์ บ่ว่าคนรวยหรือคนตุ๊ก คนแก่หรือละอ่อน คนหลวกหรือบ่หลวก คนมีก๋านศึกษาสูงหรือต่ำ คนทำดีหรือทำชั่ว คนตี้ไปโบสถ์หรือบ่เกยไป ก็บ่เป๋นหยัง ใผก็ต๋ามตี้เจื้อในพระบุตรเพียงองค์เดียว คือพระเยซู ก็จะรอดจากถูกลงโต้ษ บ่มีเงื่อนไขหรือกฎระเบียบ ตี้เฮาต้องเยียะเพื่อตี้จะได้ฮับก๋านยกโต้ษจากพระเจ้า พระองค์ทรงเยียะหื้อเฮาแล้ว แค่เฮาต้องฮับเต้าอั้น นี่เป๋นข่าวประเสริฐ เยียะหื้อเฮาป๊นจากความกั๋วตี้จะถูกลงโต้ษ และจากความหนักใจ๋ในก๋านแบกภาระหนักของศาสนา พระคัมภีร์ในเอเฟซัสบทตี้ 2 ข้อตี้ 8 เถิงข้อตี้ 9 บอกว่า ตี้หมู่เฮารอดนั้น เป๋นเพราะความเมตตากรุณาของพระเจ้าผ่านมาตางความเจื้อของเฮา บ่ได้มาจากตั๋วของเฮาเอง แต่เป๋นของขวัญตี้มาจากพระเจ้า มันบ่ได้เป๋นผลมาจากก๋านกระทำของใผ เพื่อจะได้บ่มีใผอวดได้ เฮาได้ฮับความรอดเป๋นของขวัญตี้มาจากพระเจ้าโดยผ่านตางพระเยซูเต้าอั้น พระเยซูต๋ายเพื่อจัดก๋านกับความบาปของเฮา พระเยซูถูกฝังและเป๋นขึ้นมาใหม่ในวันตี้สาม ต๋ามตี้พระคัมภีร์เขียนไว้ แล้วถูกฮับขึ้นไปบนสวรรค์ ประทับอยู่บนบัลลังก์ตางขวามือของพระเจ้า พระเยซูก่ำลังเคาะประตู๋ใจ๋ของต้านอยู่ ต้านจะเปิดใจ๋แล้วเจิญพระเยซูเข้ามาในใจ๋และได้ฮับจีวิตใหม่ก่อ ถ้าจาอั้น เฮาอยากจะเจิญต้านอธิษฐานตวยกั๋นว่า ขอบคุณพระเจ้าตี้ทรงฮักข้าพเจ้า และส่งพระเยซูมาเพื่อยกโต้ษหื้อข้าพเจ้าได้ฮับความรอด ขอหื้อพระเยซูเข้ามาในใจ๋ของข้าพเจ้า และทรงนำจีวิตของข้าพเจ้าตลอดไป ในพระนามพระเยซู อาเมน